고독을 사랑하는 습관을 가져야 한다. 잠시 멈추어라. 비워라. 그리고 본질을 바라보라. 이 짧은 문장에서 우리는 세상의 본질을 직시하게 된다. 노자는 말과 이름, 형상과 본질 사이에 깊은 간극을 드러내며 우리로 하여금 타인의 시선과 욕망을 넘어 내면의 고독으로 들어가라고 권한다. 뛰어난 개성을 가진 자는 본질적으로 고독에 빠지기 쉽다. 그러나 이 고독은 타고난 것이며 나이가 들수록 자유롭고 편안한 기분을 준다. 오늘 우리는 고독 속에서 진정한 도를 깨닫는 법을 탐구한다. 타인에게 기대하지 말고 자신을 친구로 삼아라. 이 여정은 외로움의 고통이 아니라 고독의 편안함을 선사할 것이다. 고독은 영혼의 가장 충실한 동반자라고 한다. 그것은 바람처럼 자유롭고 강물처럼 자연스럽게 흐른다. 세상의 소음 속에서 홀로 서는 자만이 진정한 자유를 맛본다. 고독을 피하면 삶은 얕아지지만 그것을 안으면 깊이가 더해진다. 마치 산 정상에서 홀로 바람을 맞는 듯한 그 기분, 그것이 바로 도의 문턱이다. 노자의 가르침은 단순하다. 멈추고 비우면 본질이 드러난다. 타인의 목소리에 귀 기울이지 말고 내면의 속삭임을 들어라. 고독은 빈 잔을 채우는 샘물과 같다. 그것 없이 어떻게 진리를 마실 수 있겠는가? 이 첫 장은 우주의 비밀을 담고 있지만 그 비밀은 고독 속에서만 열린다. 준비되었는가? 함께 그 깊은 샘으로 들어가 보자. 고독은 두려운 것이 아니라 선물이다. 그것을 사랑하라. 그러면 삶이 변한다. 노자는 이렇게 말한다. 말로 설명되는 도는 영원한 도가 아니며 이름 붙일 수 있는 이름은 궁극의 이름이 아니다. 언어의 한계를 직시하라. 우리가 아무리 말을 정교하게 다듬어도 진리는 그 틀 안에 갇히지 않는다. 타인의 말과 이름에 집착하면 우리는 노예가 된다. 그러나 고독을 사랑하는 습관을 가지면 이 한계를 초월할 수 있다. 예를 들어 사랑이라는 감정을 설명할 수는 있지만 그 깊이는 말로 다 담아낼 수 없다. 타인과의 관계에서 사랑을 구하면 배신만 남는다. 인간은 본래 이기적이다. 모든 고통의 원인이 타인과의 관계에서 온다고 보면 된다. 고독 속에서 사랑의 본질을 탐구하라. 언어와 개념을 넘어서는 자리에 진짜 도가 있다. 내면이 텅 빈 자는 타인의 말에 자극을 구하지만 내면이 풍부한 자는 고독 속에서 즐거움을 찾는다. 따라서 고독을 사랑하는 습관을 가져야 한다. 타인의 말에 얽매이지 말고 자신만의 생각을 깊이 탐구하라. 이 습관이 자유를 준다. 젊은 시절에는 어렵지만 나이가 들면 물을 만난 물고기처럼 자연스럽게 된다. 말의 한계를 인정하고 고독으로 나아가라. 언어는 파도처럼 일시적이다. 그것이 가라앉을 때 비로소 바다의 깊이가 드러난다. 고독은 그 고요한 바다와 같다. 거기서 진리를 건져 올려라. 말로 다할 수 없는 것은 경험으로 느껴라. 바람을 말로 잡을 수 없듯이 도는 고독 속에서만 포착된다. 현자는 말하길 침묵이 가장 큰 지혜라고 한다. 타인의 잡담에 휘말리지 말고 홀로 사유하라. 그것이 도의 길이다. 예를 들어 산책로에서 홀로 걷는 자는 나무의 속삭임을 듣지만 무리 속에서는 소음만 들린다. 언어는 가면이다. 그것을 벗고 본질을 보라. 고독은 그 가면을 벗기는 칼과 같다. 날카롭게 베어라. 그러면 자유가 따른다. 새가 하늘을 날 때 말로 그 자유를 설명할 수 없다. 느끼는 자만이 안다. 마찬가지로 도는 고독 속에서 날아오른다. 타인의 날개에 의지하지 말라.
자신의 날개를 펴라. 격언처럼 말은 은빛이지만 침묵은 금이다. 이 금을 캐는 곳이 고독이다. 더 많은 말을 하면 더 많은 오해가 생긴다. 적은 말로 깊은 진리를 깨닫는 자가 현명하다. 노자의 이 구절은 바로 그 점을 일깨운다. 이름 붙이는 행위는 세상을 나누지만 고독은 그것을 하나로 묶는다. 따라서 언어의 한계를 넘어 고독으로 들어가라. 그것이 진정한 깨달음의 시작이다. 예를 들어 꽃의 향기를 말로 다할 수 없듯이 도의 향기는 고독 속에서 피어난다. 그 향기를 맡아라. 타인의 냄새에 휘말리지 말고. 고독은 향기로운 정원이다. 거기서 열매를 거두라. 명언처럼 진리는 말로 잡히지 않고 마음으로 포옹된다. 이 포옹을 고독 속에서 해라. 젊은이는 말에 집착하지만 나이 든 자는 침묵을 사랑한다. 그 사랑이 자유를 준다. 노자의 가르침은 이처럼 깊다. 말의 한계를 인정하고 고독의 문을 열어라. 이름 없음은 천지의 시작이고 이름 있음은 만물의 어머니이다. 문은 아직 드러나지 않은 근원, 가능성의 자리다. 유유는 형체를 가진 만물의 세계다. 이 둘은 대립하지 않고 서로를 필요로 한다. 그러나 이 진리를 깨닫기 위해 고독을 사랑하라. 씨앗은 무와 같다. 겉으로는 미약하지만 속에 생명의 가능성을 품고 있다. 그것이 싹을 틔우면 유가 된다. 마찬가지로 고독의 무 속에서 창의력이 피어난다. 타인과 어울리면 가시에 찔리는 고슴도치처럼 상처받지만 고독 속에서 내면을 탐구하면 독특한 아이디어가 발견된다. 인간은 고독 속에서 태어나 고독 속에서 성장한다. 타인에게 기대하면 불행해지기 쉽다. 위만 바라보는 자는 불행하지만 아래를 보고 내면의 물을 채우면 자유롭다. 따라서 고독을 사랑하는 습관을 가져야 한다. 무의 공허를 두려워하지 말고 그 안에서 유의 꽃을 피워라. 이 과정에서 자신을 더 잘 이해하게 된다. 고독은 창의력의 원천이다. 타인과의 관계가 고통을 주지만 고독은 편안함을 준다. 무는 빈 그릇과 같다. 빈 그릇이어야 물을 채울 수 있다. 고독은 그 빈 그릇을 만드는 행위다. 유는 채워진 물처럼 형체를 이룬다. 그러나 빈 그릇 없이 어떻게 채우랴? 격언처럼 공허가 창조의 어머니다. 고독 속에서 그 공허를 안아라. 예를 들어 밤하늘의 별은 무의 어둠 속에서 빛난다. 그 어둠을 사랑하라. 그러면 별이 보인다. 타인의 불빛에 의지하면 진짜 별을 놓친다. 또 다른 비유로 강물은 산의 무에서 시작해 유의 흐름이 된다. 고독은 그 산과 같다. 홀로 서라. 그러면 흐름이 생긴다. 명언처럼 모든 것이 무에서 나오고 무로 돌아간다. 이 순환을 고독 속에서 깨달아라. 무는 가능성의 바다다. 그 바다에 홀로 떠 있어라. 파도가 치면 유가 된다. 그러나 파도만 쫓지 말라. 바다의 깊이를 느껴라. 고독은 내면의 힘을 키운다. 타인과의 대립은 유의 세계에서 생기지만 무의 근원에서 보면 하나다. 따라서 고독으로 돌아가라. 예를 들어 나무는 뿌리의 무에서 잎의 유를 키운다. 뿌리를 사랑하라. 잎은 자연스럽게 피어난다. 보이지 않는 것이 보이는 것을 지탱한다. 고독은 그 보이지 않는 뿌리다. 더 많은 물을 탐구하면 더 많은 유가 열린다. 타인의 유에 집착하지 말고 자신의 물을 채워라. 그것이 진정한 균형이다. 노자의 이 구절은 삶의 비밀을 드러낸다. 무와 유의 춤을 고독 속에서 지켜보라.
그 춤이 자유를 준다. 예를 들어 새벽의 안개는 무처럼 희미하지만 해가 뜨면 유의 세상이 된다. 안개를 사랑하라. 그러면 새벽이 아름답다. 명언처럼 시작은 항상 무에서 온다. 고독은 그 시작의 문이다. 열어라. 노자는 말한다. 욕심을 버리면 존재의 신비를 보고 욕망을 따르면 형체와 현상만 본다. 욕망은 타인과의 관계에서 비롯된다. 돈, 권력, 외형을 쫓으면 눈멀게 된다. 그러나 욕망을 비우고 고독을 사랑하라. 맑은 호수에 바람이 멎으면 바닥이 보이듯 마음이 고요해야 도의 진실이 드러난다. 타인에게 친절하게 대하면 선을 넘기 일수다. 인간은 본래 이기적이다. 타인과의 관계가 모든 번뇌의 원인이다. 욕망을 비우면 내면의 신비를 본다. 젊은 시절에는 어렵지만 나이가 들면 편안해진다. 고독 속에서 감정을 이해하고 생각을 탐구하라. 타인의 시선을 신경 쓰면 불안이 지배한다. 칭찬과 비판을 가볍게 넘겨라. 따라서 고독을 사랑하는 습관을 가져야 한다. 욕망을 내려놓고 자신을 친구로 삼아라. 이로써 삶의 본질을 볼 수 있다. 인간은 혼자 있을 때만 자유롭다. 욕망은 불꽃처럼 타오르지만 재만 남긴다. 고독은 그 재를 치우는 바람이다. 바람을 타라. 그러면 신비가 드러난다. 예를 들어 사막의 여행자는 욕망을 버릴 때 오아시스를 발견한다. 욕망에 사로잡히면 모래만 본다. 격언처럼 비우는 자가 채운다. 고독은 그 비움의 예술이다. 또 다른 비유로 구름이 가린 하늘은 욕망처럼 본질을 가리지만 바람이 불면 맑아진다. 고독은 그 바람과 같다. 불어라. 명언처럼 욕망은 눈을 멀게 하지만 고요는 눈을 뜨게 한다. 타인의 욕망에 휘말리지 말고 홀로 서라. 그것이 묘의 문이다. 더 많은 욕망은 더 많은 고통을 부른다. 적은 욕망으로 큰 신비를 보라. 예를 들어 새가 둥지를 비우면 자유롭게 난다. 고독은 그 둥지를 비우는 행위다. 날아오르라. 욕망은 타인의 그물이다. 그 그물을 끊고 고독으로 나아가라. 호수의 비유를 더하자. 물결이 일면 바닥이 보이지 않지만 고요하면 깊이가 드러난다. 욕망은 물결, 고독은 고요다. 그 고요를 사랑하라. 격언처럼 본질은 비운 마음에만 온다. 타인의 소음 속에서 욕망이 자라지만 고독 속에서 그것이 사라진다. 따라서 욕망을 비우는 습관을 들여라. 그것이 자유의 열쇠다. 노자의 이 가르침은 삶의 지침이다. 욕망의 짐을 내려놓고 가벼운 걸음으로 본질을 향해 가라. 예를 들어 짐꾼이 무거운 짐을 버릴 때 산을 오르기 쉽다. 고독은 그 버림의 지혜다. 가벼운 마음이 높은 곳을 본다. 이 높은 곳이 바로 도의 신비다. 노자는 말한다. 무와 유는 같은 근원에서 나오며 이름을 달리할 뿐이다. 그 근원을 신비라 부른다. 신비 속에 또 다른 신비가 있으며 진리의 문이 있다. 모든 다름과 갈등은 같은 뿌리에서 나온다. 빛과 어둠, 삶과 죽음, 성공과 실패는 하나다. 타인과의 대립도 마찬가지다. 갈등은 같은 인간 본성에서 비롯된다. 타인에게 지나치게 관대하지 말라. 배신은 가까운 자로부터 온다. 그러나 고독 속에서 근원을 바라보면 평화가 온다. 꽃이 되면 나비가 자연스럽게 찾아오듯 내면이 풍부하면 타인이 모인다. 하지만 기대하지 말라. 인간은 배신하는 존재다. 따라서 고독을 사랑하는 습관을 가져야 한다. 현의 신비를 탐구하라. 이로써 위대함이 탄생한다.
타인의 시선에 얽매이지 말고 혼자 있음을 통해 자신을 알라. 근원은 강이 원천과 같다. 모든 지류가 거기서 나오지만 하나다. 고독은 그 원천으로 돌아가는 길이다. 산맥은 하나의 뿌리에서 여러 봉구리를 만든다. 갈등처럼 보이지만 근원은 같다. 격언처럼 모든 것은 하나에서 나오고 하나로 돌아간다. 고독 속에서 그 하나를 느껴라. 또 다른 비유로 빛과 그림자는 같은 태양에서 나온다. 대립이 아니라 조화다. 신비는 고독의 선물이다. 타인의 대립에 휘말리지 말고 홀로 그 신비를 탐구하라. 명언처럼 다른 이름은 같은 꽃의 향기다. 그 향기를 고독 속에서 맡아라. 더 많은 대립은 더 많은 고통을 주지만 근원을 보면 평화가 온다. 예를 들어 바다의 파도는 서로 부딪히지만 깊은 곳은 고요하다. 고독은 그 깊은 곳이다. 신비의 문은 홀로 열린다. 타인의 손에 의지하지 말라. 노자의 이 결론은 삶의 핵심이다. 무와 유의 같은 뿌리를 깨달아라. 그것이 진리의 문이다. 예를 들어 나뭇가지들은 다르지만 줄기는 하나다. 갈등처럼 보이는 가지를 넘어 줄기를 보라. 고독은 그 시야를 준다. 명언처럼 모든 갈등은 하나의 뿌리에서 피어난다. 그 뿌리를 사랑하라. 혀는 무한한 깊이다. 고독 속에서 그 깊이를 헤엄쳐라. 타인의 얕은 물에 머무르지 말고. 도덕경 제1장은 단순한 선언이 아니다. 오늘 우리에게 깊은 교훈을 준다. 첫째, 언어와 개념에 집착하지 말라. SNS 시대에 말과 이미지에 갇히기 쉽다. 타인의 말에 얽매이면 불행해진다. 고독 속에서 내면을 탐구하라. 둘째, 욕망을 비우라. 더 많은 것을 원하면 눈멀지만 비우면 가치가 드러난다. 타인 관계가 욕망의 원천이다. 셋째, 대립을 넘어 근원을 보라. 우리는 하나의 근원에서 나왔다. 갈등은 인간 본성이다. 타인에게 관대하지 말라. 배신은 빨리 오거나 천천히 올 뿐이다. 고독을 사랑하는 습관을 가져야 한다. 타인에게 기대하지 말고 내면에서 행복을 찾으라. 젊은 시절에는 어렵지만 나이가 들면 자연스럽다. 사람을 많이 만나면 불행해지기 쉽다. 인간은 이기적이다. 친절을 베풀어도 당연시 여긴다. 도와줄 때는 고마워하는 자만 도와라. 위만 바라보지 말고 아래를 보라. 타인의 시선에 얽매이면 노예가 된다. 고독 속에서 성장하라. 외로움을 채우려 하지 말고 자신을 벗으로 삼아라. 이로써 자유와 지혜를 얻는다. 인간은 혼자 태어나 혼자 죽는다. 고독은 자아 발견의 과정이다. 타인에게 돈 빌려주지 말라. 친한 자도 경계하라. 기대치를 낮춰라. 이 교훈을 실천하라. 예를 들어 시장의 소음 속에서 홀로 서는 자는 진짜 가치를 본다. 타인의 거래에 휘말리지 말라. 격언처럼 고독은 지혜의 어머니다. 그 어머니를 안아라. 또 다른 비유로 사막의 나그네는 홀로 길을 찾지만 무리 속에서는 길을 잃는다. 홀로 서라. 명언처럼 타인의 말은 바람이지만 내면의 목소리는 산이다. 산을 오르라. 더 많은 관계는 더 많은 고통을 준다. 적은 관계로 깊은 고독을 채워라. 인간은 가시투성이다. 가까이 하면 찔린다. 거리를 두고 고독을 즐겨라. 예를 들어 숲의 나무는 홀로 서서 자란다. 무리에 섞이면 약해진다. 홀로 강해져라. 격언처럼 진정한 친구는 자신이다. 타인을 믿지 말라. 젊은이는 무리를 원하지만 현자는 고독을 선택한다. 그 선택이 자유를 준다. 또 다른 교훈으로 욕망은 불꽃처럼 타지만
고독은 영원한 빛이다. 그 빛을 따라라. 예를 들어 강의 흐름은 홀로 이어지지만 지류가 많아지면 혼탁해진다. 홀로 맑아져라. 명언처럼 근원은 하나지만 길은 많다. 고독으로 그 하나를 찾아라. 타인의 길에 의지하지 말라. 이 모든 교훈은 삶의 나침반이다. 고독을 사랑하라. 그러면 방향을 잃지 않는다. 배신은 인간의 본성이다. 그것을 피하는 길은 고독이다. 더 많은 비유로 새는 홀로 날아 높이 오른다. 물 위에 섞이면 낮아진다. 높이 날아라. 격언처럼 외로움은 고통이지만 고독은 힘이다. 그 힘을 키워라. 타인의 도움에 기대지 말고 내면의 힘을 길러라. 예를 들어 산의 바위는 홀로 버티지만 그 버팀이 산을 만든다. 홀로 버텨라. 명언처럼 모든 위대함은 고독에서 태어난다. 그 탄생을 축하하라. 이 교훈들을 매일 실천하라. 그러면 삶이 풍요로워진다. 도덕경 제1장은 우주를 꿰뚫는 시선이다. 잠시 멈추어라, 비워라, 그리고 본질을 바라보라. 말과 이름을 넘어 욕망을 내려놓고 근원을 깨달아라. 고독을 사랑하는 습관을 가져야 한다. 타인 관계는 고통의 원천이지만 고독은 자유와 창의의 도구다. 인간은 본래 고독한 존재다. 행복은 홀로 견디는 데 달려있다. 이 문 앞에 서라. 감사하다. 고독은 삶의 가장 큰 선물이라고 한다. 그것을 받아들여라. 예를 들어 별은 홀로 빛나지만 그 빛이 밤을 밝힌다. 홀로 빛나라. 격언처럼 끝은 항상 고독에서 온다. 그 끝을 아름답게 마무리하라. 노자의 가르침은 영원하다. 말의 한계를 넘어 고독으로 나아가라. 그것이 진리의 길이다. 또 다른 비유로 강은 홀로 바다에 이른다. 타인의 지류에 휘말리지 말라. 명언처럼 본질은 홀로 보는 자에게 드러난다. 그 드러남을 즐겨라. 타인은 번뇌지만 고독은 평화다. 그 평화를 선택하라. 이 여정의 끝에서 고독의 가치를 깨달아라. 그것이 도의 본질이다. 예를 들어 산 정상은 홀로 서는 자의 것이다. 오르라. 격언처럼 자유는 고독의 자녀다. 그 자녀를 키워라. 타인의 그늘에 머무르지 말고. 명언처럼 모든 시작과 끝은 하나다. 고독 속에서 그 하나를 느껴라. 감사한 마음으로 이 스크립트를 마친다. 고독을 사랑하라. 그러면 삶이 꽃피리라.